역삼역 근처에서 회식 장소를 찾다가 새로 생긴 고깃집을 다녀왔어요. 장작으로 초벌한 지리산 흑돼지를 테이블에서 살짝만 더 구워 먹는 곳이에요. 삼겹살과 목살 구성이라 부위별로 맛이 확실히 달라요. 육회도 한 개 주문했는데 신선해서 고기 사이에 먹기 좋았고요. 된장찌개는 사이드라기보다 식사로 충분한 양이었어요. 마무리는 아쉬워서 에비스 생맥주 한 잔. 역삼역 회식이나 저녁 모임 장소로 산정 장작구이 기억해둘 만했어요.